వెల్కమ్ టు తెలుగు బుల్లెట్. నరేష్ పవిత్ర లోకేష్ కలిసి తీసిన సినిమా మళ్ళీ పెళ్ళి. అయితే ఈ సినిమా విడుదలయ్యింది. ఈ సినిమాలో నిజాలు ఏమిటి, ఆయన నిజ జీవితంలో ఏం జరిగింది అన్నది తెలుసుకుందాం. ప్రముఖ నిర్మాత ఎంఎస్ రాజు దర్శకత్వంలో సీనియర్ నటుడు నరేష్, పవిత్ర లోకేష్ జంటగా తెరకెక్కిన సినిమా మళ్ళీ పెళ్ళి. నటుడు నరేష్ జీవితంలో జరిగిన యథార్థ సంఘటనల ఆధారంగా ఈ సినిమా తెరకెక్కిందని మూవీ ట్రైలర్ చూస్తే ఎవరికైనా అర్థమవుతుంది. రిలీజ్కు ముందే మంచి బజ్ క్రియేట్ చేసిన ఈ సినిమా మే 26 శుక్రవారం ప్రేక్షకుల ముందుకు వచ్చింది. మరి సినిమా ఎలా ఉంది, ఆడియన్స్ ను ఏ మేరకు మెప్పించింది అనేది తెలుసుకుందాం. భార్య సౌమ్య వల్ల వైవాహిక జీవితం కుదుపులమయమవుతుంది. పైకి నవ్వుతున్నా లోపల ఎన్నో బాధలు మోస్తుంటాడు. తొలిసారి సెట్లో పార్వతిని చూడగానే ఓ స్వాంతన కలుగుతుంది. తనకు సోల్మేట్ దొరికినట్టు అనిపిస్తుంది. పార్వతి ఓ నటి, తనకు పెళ్ళయి 2 పిల్లలుంటారు. తాను కూడా నరేంద్ర కంపెనీని ఇష్టపడుతుంది. పార్వతి వైవాహిక జీవితం సంతోషంగా ఉందని గ్రహించిన నరేంద్ర ఆమెను ఏ రూపంలోనూ డిస్టర్బ్ చేయకూడదనుకుంటాడు. పార్వతి కూడా నరేంద్రతో బంధం, స్నేహం వరకే పరిమితం చేయాలనుకుంటుంది. కానీ వీరిద్దరి జీవితంలో కొన్ని ఊహించని ఘటనలు ఎదుర్కొంటారు. ఒకరోజు పార్వతి నుంచి నరేంద్రకు ఓ మెసేజ్ వస్తుంది. ఆ మెసేజ్లో ఏముంది, పార్వతి గురించి నరేంద్రకు తెలిసిన నిజమేంటి, సౌమ్య వల్ల నరేంద్ర ఎలాంటి ఇబ్బందులు ఎదుర్కొంటున్నాడు అనేది మిగిలిన కథ. ప్రస్తుతం జనరేషన్లో చాలామంది ఎదుర్కొంటున్న సమస్యని చాలా బాగా చూపించారని కమెంట్స్ చేస్తున్నారు. ఇక కొందరేమో సినిమా యావరేజ్గా ఉందని, నరేష్ పవిత్ర కాకుండా వేరే వాళ్ళు యాక్ట్ చేసుంటే బాగుండేదని చెప్తున్నారు. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ అవర్ ఛానల్ తెలుగు బుల్లెట్.